Khulumkha Swrangchati Kokborok koktwmao. Tinini koktwma bokhorok wngkha. Badha bai baksa haste bwsa rwng sal palaijakha, kotor panda wngkha Agartala Umakanta Thwngkholao. Phai manjakha hasteni montri okra Biplab Kumar Deb, rwng montri Ratan Lal Nath akheno khubui kubunrok. Tripura High Court ni dorbar pha bokhorokni bagwi swmai tangkha Sanjoy Karul. Swrang salo Agartala ni kwcham Raj Bhavan o bono swmai tang rwkha haste pha Captain Singh Solanki. Sikla tero hukumu pandani bagwi pass no twi uphla kaphla nukjakha. Jora kolok rwgwi bwtrang khe bachai bo pass mayani bagwi tongphlajak lukurok. Tabuk koktwma sukrubui, hasteni rwng swrwngnairokni bising kaham mena tongna nangnai. Amjokmungo 70%, 80% mark kwrwi phano wngwi mano, phiya borokni bisingo kaham mena tongkhe haino raida kerang swnamjagwi hodao hamari phainai. Obo hai wngkhe hasteo montri okra imang nukma phekjaknai manwi kwrwi Tripura, bigra kwrwi Tripura, themorok borok kwrwi Tripura wngnani mungsa kebengmung tongglak hwnwi sakha montri okra Biplab Kumar Deb. Tinini salni chwraino phainai salo hano swnamna wngnai. Hasteni wngwi chwrairokni ter palaijakha Umakanta Thwngkholao. Phai manjakha montri okra Biplab Kumar Deb, rwng montri Ratan Lal Nath, all montri NC Debbarma tei kubunrok. Chwrairokni tero nograirok nokhao balloon phiyok laikha, panda kokno thani montri okra sakha. Teacher already pin drop silent, চুপ হয়ে যায়। আজকে স্বাধীনভাবে বসে আছে, ও ছোট ছোট পাখির মতো কিচিরমিচির কিচিরমিচির করছে, স্বাধীনভাবে উপভোগ করছে। আমি এখানে উপস্থিত সব ছোট ছোট শিশুদেরকে খুব, কি বলবো, মানে আমি তো উদ্ধার করে দিতে চাই তোমাদেরকে ভাই, আমার ছোট ছোট বাচ্চারা, শিশুরা, কারণ এর চাইতে পবিত্র কোনো কিছু নেই। দুনিয়াতে সবচেয়ে পবিত্র ফুল আর শিশু, তার মধ্যে পবিত্রতাই পবিত্রতা। যেভাবে আমরা তৈরি করবো, যে দিশা দিব, আপনি আপ সেই দিশা নিয়ে চলে যাবে। তো আমার পূর্ণ বিশ্বাস, আমার সারা ত্রিপুরা রাজ্যের মধ্যে রতনবাবু যেভাবে চেষ্টা করছেন quality of education দেওয়ার জন্য, এনসিইআরটি সিলেবাস আনার জন্য, তাহলে তার ভবিষ্যৎ অনুসার সেটাতে খেয়াল রাখতে হবে। টিচার, হেডমাস্টার, প্যারেন্টসদের, আমাদেরকে ধ্যান দিতে হবে। তার হাতে মোবাইল রয়েছে, তার সামনে কম্পিউটার রয়েছে, তো সে কি করছে, কোন সাইটে যাচ্ছে, কি পড়াশোনা করছে, কি দেখছে। তো একটা সময় পর্যন্ত দেখতে হবে। আপনি আপ সে যখন একটা পজিশনে চলে আসবে, বুঝবে এক দিশা নিয়ে চলে আসবে। তো ফিউচারে গিয়ে কেউ আব্দুল কালাম তৈরি হবে, কেউ হয়তো বা কোনো ডাক্তার তৈরি হবে, সায়েন্টিস্ট তৈরি হবে, টিচার তৈরি হবে। কিছুদিন আগে রবীন্দ্র ভবনে Pandani ulo Umakanta Thwngkholani simi rwngnokni rwng swrwngnairok kaisa lahari himbotogo ongkhor laikha tei agulini kwrwng kwrwng lahari beraiwi haino hai Umakanta Thwngkholao phai thak phaikha. MLA Biplab Ghosh ni yak romwi chengwi rwjakha 2018 bisini chwrairokni ter. Swrang sal phungni dam 11 tamani jorao Santi Bazar bwkhaksteni Bichendra Monu hatio Sikla Mothani luajima bai 2018 bisini chwrairokni ter palaijakha. Kwthar chati phwnangwi panda chengwi rwkha Tripura Bidhan Sabhani MLA Biplab Ghosh. Tinini o pandao bono karwi tongo MLA Rampada Jamatia, hoda hangkhorni samung tangnai Satyabrata Saha, Semlal Debnath, Pradip Das, Khonoram Reang akheno khubui kubun nograirok. Pandao kok narwknairok chwrairokni thinangno kwchwng tei kuar khainani bagwi buma bupha okra chakra tei rwngnokni rwng phwrwngnairokno doranani kok kwcharkha. Kubun phasing chwrairokni ter paimani yagulo bwthagwi tongya tei o sal paimani yagulo bo amchaini chwrairokni naithok thinang swnamthani Sikla Mothani adongrokno chubachu rwnani wngthung hwnwi puila obo hai pandani bagwi hambai rwkha tei clubni adongrokni mokol sotonani bagwi nangmani kokrokbo narwkha. Nangmani kok narwkmani karwi chwrai khwnairokno twi rwchapmung samung pandabo phunukjakha. Tinini o pandao nainani bagwi buma bupha tei chwrairok khwnairok kuthumani akhinino bungkha. জন্মদিন, উনি শিশু দিবস হিসাবে সবাইকে সচেতন করে দিয়ে গেছেন। বর্তমানে আমাদের প্রধানমন্ত্রী মাননীয় নরেন্দ্র মোদীজি, উনি মাতৃবন্দনা হিসাবে জন্ম নেওয়ার পর শিশু কিন্তু মাতৃগর্ভে থাকাকালীনই যাতে সঠিকভাবে খাদ্য শিশুটা পেতে পারে, তার জন্য এক এক মাতার পিছনে, এক এক সন্তানের পিছনে 5000 টাকা করে 10,000 টাকার অনুদান উনি ঘোষণা করে দিয়েছেন। মানব সভ্যতায় এই পৃথিবীতে মানুষের মাধ্যমে সমাজ গড়বে, মানুষের মাধ্যমে দেশ গড়ে উঠবে। শিশু থেকে যদি গড়ে তোলানো না যায়, তারপর জাতি গঠন হয় না, সঠিক হয় না। এবং তেমনি শিশু থেকেই আমাদের গড়ে তুলতে হবে। শিক্ষক দিবস আমরা পালন করি আমাদের সর্বপল্লী ডক্টর রাধাকৃষ্ণনের, আমাদের রাষ্ট্রপতির জন্মদিনে। তেমনি জওহরলাল নেহেরুজি আমাদের প্রধানমন্ত্রী ছিলেন, উনি শিশুদেরকে খুব ভালোবাসতেন। তার জন্য শিশুদের জন্য ভারতবর্ষে বিভিন্ন জায়গায় উনি অনেক কিছু গ্রন্থাগার বা শিশুদের খেলকুদ এসব বিষয়ে অনেক কিছু উনি নিদর্শন রেখে গেছেন। Tripura Kuchuk Dorbar Nokni kherengpha bokhorok wngwi swmai tangkha Sanjoy Karol, srang salni 14 salmario bo swmai tangkha. Bono swmai tangrikha Tripura hasteni hastepha Doctor Kaptan Singh Solanki. Agartalani kwcham Raj Bhavanni dorbar khotolo songchajakha o swmai tangma panda. O swmai tangrimani pandao phai manjakha hasteni montri bokhorok Biplab Kumar Deb. Bono karwi aro teibo manjak phaikha rwng montri Ratan Lal Nath, ul montri NC Debbarma tei bolong montri Mebar Kumar Jamatiano khobwi kubun MLA tei haphangni kubun kuchuk beremni samung tangnai sebukrok. May I now seek your permission to read out the warrant of appointment of I, Sanjay Karol, having been appointed Chief Justice of the High Court of Tripura, do swear in the name of God that I will bear true faith and allegiance to the Constitution of India as by law established, that I will uphold the sovereignty and integrity of India, that I will duly and faithfully and to the best of my ability, knowledge and judgment perform duties of my office without fear or favor, affection or ill will, and that I will uphold the Constitution and the law. Bharat hani tabukni haphang Hindu tei Muslim ni bisingo khagwi tongo. Obono karwibo bosong tamo chanai se aboni sakao lagadi yak rwo hwnwi sakha North East ni borok bangthaiya bosong Congress ni haste porobahi Salman Khan. Swrang salo Agartala Congress Bhavan o borok bathangya bosongni kaisa koklam panda wngkha. Manjakha North East ni borok bathangya bosong Congress hasteni porobahi Salman Khan, Pradesh Congress achukphang Birojit Sinha, kwcham MLA Gopal Rai, borok bathangya bosong morchani achukphang Joydil Hussain. Bharat hani tabukni haphang wngkha bosong khangnai haphang. Tripura hasteo borok bathangyarokno twiwi haste haphang thwng kwrwngni bwkhak tei ari bowi khagwi tongkha tei Bharat ha gwnangwi BJP, RSS rok khakmani samung tangwi tongkha. Aboni bagwi tabukni simino o kok bothomano twi dora rwwi chobao ongkhorna nangnai hwnwi sakha Probahi Salman Khan. आज असम और त्रिपुरा के बीच में एक emotional attachment है और मैं त्रिपुरा इस बार पहली बार आया हूँ। मैंने बहुत सुना था कि त्रिपुरा का लोग अच्छा है, उन लोगों का दिल अच्छा है, उन लोगों का सोच अच्छा है। और आने का बाद आप लोगों के साथ मिलकर तब मुझे वो महसूस हुआ कि सच में यहाँ का लोग भी अच्छा है, यहाँ का लोगों का सोच भी अच्छा है, लोगों का दिल भी अच्छा है। जो भी हो, यहाँ पे मुझे इतना बोलने का जरूरत मैं महसूस नहीं करता हूँ, क्योंकि हमारा सिर्फ मुसलमान नहीं है, इसमें क्रिश्चियन है, जैन है, आज यहाँ पे दलित लोग हैं, बुद्धिस्ट हैं, गोरखा हैं, सबको मिलकर जो अल्पसंख्यक होता है, वही माइनॉरिटीज में आता है। तो इस देश में आज देखिए, जो माइनॉरिटीज पूरा हम लोग को एक ही रास्ता है कि हम लोग को सेकुलरिज्म, जिस तरह से आज जब इंडिया को आजाद किया था, भाई साहब ने बोला है कि जब इंडिया आजाद किया था तो एक धर्म का लोगों ने नहीं किया था। जो यहाँ पे मौलाना अबुल कलाम आजाद भी था, यहाँ पे सुभाष चंद्र बोस भी था, यहाँ पे महात्मा गांधी भी था, यहाँ पे हम लोग का अम्बेडकर भी था, गोविंद लीडर, ये सब लोग, सब लीडर मिल के और सब जाति धर्म के लोगों को लेकर इकट्ठा करके आज हमारा ये भारतवर्ष को स्वाधीन किया था। और जब भारतवर्ष को आजाद किया था, उसी तरह, उसी आइडियल, उसी सोच लेकर आज कांग्रेस पार्टी में आज हमारा राहुल जी चला रहा है और उसी सोच को सोच मिलाकर आज हम पूरे देश में एक ही हम लोग को बात करना है कि हम लोग को आज जो पहले से जो एक हिंदू मुसलमान के साथ बैठ के बात कर सकते, बैठ के एक साथ खा सकते थे, उसी भाईचारे को हमको जिंदा रखना है, उसी सेकुलर देश को हमको जिंदा रखना है। और राहुल गांधी जी को अगले 19 के इलेक्शन में आप लोग को इसके जवाब बीजेपी आरएसएस वालों को देना है कि इंडिया में, आज भारतवर्ष में कोई भाईचारा को विनष्ट नहीं कर सकता है। हम लोग जो आपस में एक साथ मिलकर चलते हैं, उसको कोई डिस्ट्रॉय नहीं कर सकते हैं। हम कोई जाति का लोगों का भी कोई नुकसान नहीं कर सकते हैं। और देखिएगा, जो हमारा चार पांच इलेक्शन में चुनाव हो रहा है, आज छत्तीसगढ़ में और मध्य प्रदेश में, हमारा राजस्थान और मिजोरम, ये चार स्टेट का जब काउंटिंग, आपको पता चलेगा, तब आपको पता चलेगा कि ये देश में अभी बीजेपी वालों का नहीं चलता है, उन लोगों का बात नहीं सुनता है। अभी सिर्फ कांग्रेस का ही सुनेगा, क्योंकि कांग्रेस एक ऐसा पार्टी है जो हर जाति धर्म के लोगों का Paithago kubun thwngkwrwng bodolni khorok 40 borok Congress dolo hapkha, borokno lamsoka achukphang Birojit Sinha. Aboni ulo Congress Bhavan-ni simi borok bathangya bosong Congress-ni samung tangnairok kaisa naslemung misilo ongkhor laikha. Abono twiwi borok bathangya bosong morchani achukphang sakha. একটা দীক্ষান্ত মিছিলে অংশগ্রহণ করছি। আমাদের সঙ্গে আছেন পিসিসি সভাপতি বিরজিৎ সিনহাজি, আর এখানে উপস্থিত আছেন নর্থ ইস্টের ইনচার্জ, অর্থাৎ আমাদের ত্রিপুরার ইনচার্জ যিনি সলমান খানজি। আমরা আজকে দীক্ষান্ত মিছিলে সামিল হচ্ছি। আমরা মুসলিমরা সারা ভারতবর্ষে বিজেপির শাসিত বিভিন্ন, তাই ত্রিপুরাতেও সেম কায়দা। 8 মাস ধরে আমরা বিভিন্ন জায়গায় বিভিন্ন মুসলিমরা অত্যাচারিত হচ্ছে। এটার প্রতিবাদে আমরা মোদী সরকারের বিরুদ্ধে, বিপ্লব সরকারের বিরুদ্ধে দীক্ষান্ত মিছিলে আজ আমরা সামিল হচ্ছি। আপনার পরিচয়টা দিবেন। জয়দুল হোসেন, মাইনরিটি চেয়ারম্যান, ত্রিপুরা। Naslemung misil Agartala aguli berai Congress Bhavan-o phai thak paikha. 2019 bisini Lok Sabha-o jeswk bwskango phai tongo, hasteo Congress aswkno phan thonwi bachai tongo hwnwi uansugo hasteni lukurok. Obono puila hasteo sikla ter wngna thangwi tongo North East ni kaichar hasteni khorok char montri bokhorok khobwi kisa wngya phano khorok sasai batainairok phainai o tero. Kok chojak Central Naikolphangni thwng montri o tero manjakna tongmani jora kaisa o bo baithang Tripura hasteni montri okrano sajak tongmani phiya kubun nangmani samungo palayani bagwi o sikla tero bo manjagwi manglak hwnwi sakha. O Youth Festival rwgwi thwng montri Manoj Kanti Deb bai malaithani bo sakha. কাল থেকে শুরু হচ্ছে উত্তর পূর্বাঞ্চলের আটটি রাজ্যকে নিয়ে যুব উৎসব। এই উৎসবকে কেন্দ্র করে সারা রাজ্যে উৎসাহ এবং উদ্দীপনা চূড়ান্ত আকারে পৌঁছেছে। যুব সম্প্রদায় আজ আন্দোলিত এবং তারা অত্যন্ত উৎসাহের সহিত বিভিন্ন প্রোগ্রামের পাস সংগ্রহ করছে। ভগৎ সিং যুব উৎসব বা অন্যান্য যে সকল জায়গাতে পাস দেওয়া হচ্ছে, এক কথায় উৎসাহ, প্রচণ্ড উৎসাহ লক্ষ্য করা যাচ্ছে যুব সম্প্রদায়ের মধ্যে। এই উৎসবকে কেন্দ্র করে আমাদের প্রস্তুতির কাজও চূড়ান্ত পর্যায়ে। আগামীকাল থেকে শুরু হবে উৎসব, যেহেতু আগামীকাল তারা 2:30টার সময় আমাদের ওপেনিং সেরেমনি। তো সেই জায়গাতে দাঁড়িয়ে আমরা প্রস্তুতির কাজ একদম চূড়ান্ত পর্যায়ে চলছে। আজকে থেকে শুরু হয়ে গেছে, বহিরাজ্যের যারা পার্টিসিপেন্ট তারা আসা শুরু হয়ে গেছে। তো মাঠের কাজও পুরোদমে চলছে, গোটা মাঠের কাজই, শিবতী এবং আস্তাবল মাঠের কাজ পুরোদমে চলছে, স্টেজের কাজ, মাঠের কাজ বা অন্যান্য যত ব্যবস্থাপনা সব বিষয়ে আমরা পুরো মাত্রায় কাজ চলছে। ত্রিপুরার কৃষ্টি সংস্কৃতি সম্পর্কে তাদের অবগত হওয়া এবং তাদের কৃষ্টি সংস্কৃতি সম্পর্কে আমাদের অবগত হওয়া, সব মিলিয়ে একটা পারস্পরিক মেলবন্ধন এবং সৌভাতৃত্ব মজবুত হবে। এবং আমরা যে ফ্লেক্স বানিয়েছি, আপনারা দেখেছেন, drug free north east, তো উত্তর পূর্বাঞ্চলকে নেশামুক্ত করার একটা চূড়ান্ত বার্তা আমরা এই উৎসবের মাধ্যমে দিতে চাই। যুব সমাজকে নেশা থেকে দূরে রাখা এবং নেশামুক্ত ত্রিপুরা, নেশামুক্ত উত্তর পূর্বাঞ্চল গড়তে সবাই সহযোগিতা। এই আটটা স্টেট থেকে আসার কথা, তাছাড়া ভারতবর্ষের আরও অন্যান্য রাজ্য থেকে আরও বেশি সংখ্যক। তো নর্থ ইস্টের যে মন্ত্রীদের, মুখ্যমন্ত্রীদের নিমন্ত্রণ করা হয়েছে, তারা এই বিষয়ে কোনো কনফার্ম? নর্থ ইস্টের থেকে যে আটটি রাজ্যের মুখ্যমন্ত্রীকে আমরা নিমন্ত্রণ করেছি, তার মধ্যে খুব সম্ভবত নাগাল্যান্ড এবং মণিপুরের মুখ্যমন্ত্রী আসছেন, আমার কাছে যতটুকু খবর, কিছুক্ষণের মধ্যে ফাইনাল হবে। তো আমাদের রাজ্যের মুখ্যমন্ত্রী তো রয়েছেন, দুটা মিজোরামের ইলেকশন চলছে এবং সিকিমের মুখ্যমন্ত্রী সচরাচর কোনো জায়গায় বাইরে যান না। তো এর মধ্যে যারা আসামে ইলেকশন চলছে, সেই জায়গায় দাঁড়িয়ে যারা ফ্রি রয়েছেন তারা আসবে, অবশ্যই আসবে। উদ্বোধন কে করছেন? উদ্বোধন করবেন আমাদের রাজ্যের মুখ্যমন্ত্রী মাননীয় বিপ্লব কুমার দেব। এখন অবধি মানে কতজন লোক এসেছে বাইরের স্টেট থেকে, মানে? আমার কাছে অ্যাকুরেট ফিগারটা নেই, তা সকাল 10টায় ট্রেন থেকে আসা শুরু হয়ে গেছে বাইরে। Phiya o sikla terni hukumuni pandano kitingwi tabukni jorao belai tongthoklaima nukjagwi tongo. O tero phai manjaknai Mumbaini mung gwnang rwchapkwrwng Alka Yagnik tei mung gwnang Bangla rock band Fazil, abono twi dulnai eba lamsonai wngkha Rupam Bislam. Kwrak sal sarikni jorao hukumu pandani pass ticket nanani bagwi Bhagat Singh sikla tongthai nogo bororokni uphra kaphram khe seklaima nukjakha. Phungni simi bwtrang khe bachaibo ticket mayani bagwi joljakrok sakha. নিয়ম শৃঙ্খলা এখানে ঠিক নাই। আমরা 8টা থেকে আগে দাঁড়াইছি, কিন্তু ভিতরে তারা রিলেটিভ আইলে সবাই ভিতরে ঢুকানো হইতেছে, আর লাইন এদিকে বড় হইতেছে, তার জন্য নিয়ম শৃঙ্খলাটা ঠিক নাই। অ্যাটলিস্ট আগে বাইরে নিয়ম, আরক্ষা বিভাগ থেকে আগে নিয়ম শৃঙ্খলা দেখার জন্য আগে বাইরে পুলিশের স্টাফ দেওয়া দরকার। আগে বাইরেটা ঠিক করে সুন্দর মতো পাইছি, এখন আমরা পাইছি না সকালবেলা আয়া 8টার সময়। কিসের জন্য টিকিট? টিকিটের জন্য। এখন কি সমস্যাটা কি হইতাছে? এখন আমরা তো লাইন ধরে ঢুকছি, আমরা কইতেছি এখন আবার যাই লাইন ধরতে। আমরা লাইন ধরলে কি লাইনে দাঁড়াইতে পারবো? এত এত ভিড় হয়ে গেছে। আর নিয়ম শৃঙ্খলা তো একদম ঠিক নাই। টিএসআর তে বাইরে দাঁড়াইলে ভালো হয়। শুধু কি ছেলেরা না মেয়েরাও আছে? মেয়েরাও আছে, মেয়েরা তো ঢুকতেই পারতেছে না ছেলেরার জন্য। এটা লাইনটা ঠিক না, একদম ডিসিপ্লিন পুরোপুরি। টিকিট দেওয়া হইতাছে। লাইনে তো অফিসে আমরা লাইনে ঢুকে, আমরা লাইনে দাঁড়ায় পাইতেছি না। এটা আমরা লাইনে ঢুকে নিতে Yang pass rwnani samungo barja najak committee ni borokrok lukurokni sijakjakmungo kwlaiwi jora kisa pass rwnani table yakarwi kharwibo thangkha. Naimwthang nakinio tongnai TSR volunteer rok mungsa khlaiyawi khowa khe bachai tongma simi nukjakha. Sikla pandani swkang jorao obo hai nukmungno kebo nukya khe poito se chaglak. Haini bai lukurok uansuklaio, sikla terni paithak phasingni jorao bobo hai kerong ari khaui terno twidulno. Jesa samung phano khaina hinkhe baithangni bisingono thangsa khlai kaisa samung bwtang swnamna nangnai tei o samung bwtang aphuruno mukthang wngnai. Swrang salo Agartala Town Hall o hasteni phil 65 bisi Akhil Bharat Somabay Union ni chaitokmani bisingtwi kokchangma panda khaijakha. O kokchangma pandao phaimanjakha Montri Okra Biplab Kumar Deb, Rwng tei Kerong Montri Ratanlal Nath, MLA Ram Prasad Pal no khobwi kubunrok. Chati mwchangwi tei kok rwbai bwlai phiyogwi chengmani bisingtwi o panda chengjakha. Phil 65 bisi Akhil Bharatiyo Somabay Hatibarni kwtwngwi hasti gwnangwi November salsini salmari simi kwbangma samung bwtano khaijakha. Tripura hasteni Bidhan Sabha chongmarini swkang BJP IPFT bodol hasteni bagwi tamo tamo samung khainai, abono twi vision document o kokrwmarok tabukni haphang o kokrwmarokno kubui khaina bwkhak thang tongo. Somabay bedekni bisingtwi kwbangma yago samung kwrwi sikla sikrirok lakainawi thangwi tongo. Oboni bagwi somabay bedekni bisingtwi borokno chukya sak chubanani kok kwcharkha. Kok chaplaimao manjakha hasteni rwng tei kerong montri Ratanlal Nath sakha. এবং বাস্তবায়িত করতে হবে। এই জন্যই আমাদের পুরো চিন্তাধারাটাকে আমরা চেঞ্জ করে দিচ্ছি এবং প্রতিশ্রুতি দিয়েছি। এবং আপনারা জানেন, নভেম্বর মাসটা হলো উৎসবের মাস এবং উৎসব আমাদের একটা অঙ্গ। এবং এখানে সম্পাদকীয় দিতে গিয়ে বলছে যে ত্রিপুরা রাজ্যে সমবায় ক্ষেত্রে এবং সমবায়ের মতো আরো অন্যান্য সমিতি রেজিস্ট্রেশনকে যে জনজোয়ার লক্ষ্য করা যাচ্ছে, তাতে সুসংগত করে এ রাজ্যের আর্থসামাজিক উন্নয়নে নিশ্চিত করতে হবে। এখানে রেজিস্ট্রার ওনার সম্পাদকীয় মন্তব্য করেছেন এবং এক ত্রিপুরা, শ্রেষ্ঠ ত্রিপুরা, সবকা সাথ, সবকা বিকাশ, এই দুটি স্লোগানকে বাস্তবায়িত করতে সমবায় এক গুরুত্বপূর্ণ অপরিহার্য ভূমিকা পালন করতে হবে। আপনারা দেখো, সমবায় সাকসেস হয়েছে গুজরাট, গুজরাট, গুজরাট বলুন, মহারাষ্ট্র বলুন, অন্ধ্র বলুন, আজকে ত্রিপুরা রাজ্যের মাছ সাপ্লাই দিচ্ছে অন্ধ্র। Cooperative ni bisingtwi khoroksa tei khoroksa bai kwthalai samung bwtangrok khaina nangnai, haikhe se Sabka Saath Sabka Vikas wngnai tei kaisa Tripura kaham Tripura wngnai. Pandao hasteni montri okra Biplab Kumar Deb kok narwkthani sakha, Narendra Modi Gujarat ni montri okra tongphuru Gujarat no hamcharwi tisakha, abo hai kheno Tripura montri bokhorok Narendra Modi phaimani ulo kaisa Tripura kaham Tripura khainani salangmani tongo. Pandani paithago sol yapharwi rwkha Somabay bedekni lakainai hamari manjak bororokni yago. আমরা সিদ্ধান্ত করেছি যে ত্রিপুরাতে আগামী কিছুদিনের মধ্যেই আমাদের সমস্ত পেপার্স তৈরি হওয়ার পর, প্ল্যানিং তৈরি হওয়ার পর আমরা 5000 পরিবারকে 10,000 গাইয়ের ব্যবস্থা করব, দুগ্ধের গাই। ও তাতে কি লাভ হবে? তাতে 5000 পরিবারের কমসে কম, আমরা হিসাব নিকাশ করে দেখেছি, 100 লিটারের দুধের গাইয়ের দরকার নেই, 10 লিটার, 5 লিটার হলেও প্রতি পরিবার, আর সেটা মায়েদের নামে, মহিলাদের নামে, কোনো জেন্টসকে সেই লোনের ব্যবস্থা করা হবে না, মেয়েদের নামে, মহিলাদের নামে। 5000 পরিবারের মহিলাদের নামে সেই লোনের ব্যবস্থা করা হবে। আর সেই লোন আমাদের SC ST corporation থেকে দিলে তার মধ্যে 60% সাবসিডি আছে। ও নাবার্ডের মাধ্যমে আমরা দেওয়ার ব্যবস্থা করব, নাবার্ডের মাধ্যমে 30% সাবসিডি রয়েছে। 1 লাখ টাকা করে লোনের ব্যবস্থা করা হলে তো 30% তো সাবসিডি মিনিমাম। তার জন্য মনে করেন যে 5000 পরিবারকে যদি 1 লাখ টাকা করে লোন দেওয়া হয়, তো কত টাকা যায়? আমি দেখেছি 50 কোটি টাকা, মাত্র 50 কোটি টাকা। আর তার মধ্যে 30% নাবার্ডের, SC ST commission ছেড়ে দিয়ে নাবার্ডের 30% যে সাবসিডি হয়, মানে 3 5 15, মানে 35 কোটি টাকা। 35 কোটির কুল মিলিয়ে 35 কোটি টাকা। আর রোজগার কত হবে? 5035 কোটি টাকা পুঁজি। এও ব্যাংক ব্যক্তির চাকরি হয়েছে, পেপারে দেখে বসে দেখেছি যে চাকরি হয়েছে। এটাকে বলে ট্রান্সপারেন্ট, স্বচ্ছতা। কোনো এমএলএ জানে না, কোনো ব্যক্তির, কোনো এমএলএ বাড়িতে গেলে কোনো ব্যক্তি ধর্ণা দেয়নি বলে, "রামুদা, আপনার সঙ্গে তো বিজেপি করেছি, আমার চাকরি হয়নি কেন?" ও জানে যে ট্রান্সপারেন্ট রিক্রুটমেন্ট নীতি, যে যোগ্য ছিল, যে মেরিট ছিল, তার জন্য ঝুমু দাস পর্যন্ত চাকরি পেয়ে গেছে, যিনি এমএলএতে দাঁড়িয়েছিলেন বড়জলাতে। এমন উদাহরণ আছে আগের সরকারে? 8 মাসের মধ্যে যে রাজ্যের মধ্যে 40 বছর যাবৎ দল দাসের রাজনীতি করা হয়েছিল, ব্যক্তি পূজা করেছিল, ব্যক্তিকে দেখে রাজনীতি করা হতো, ক্যাডারকে দেখে রাজনীতি করা হতো, সেই প্রদেশের জনতা যারা, এরাই তো একসময় সিপিএম করেছে, এরাই তো হয়তো বা কংগ্রেস করেছে, তাদের মধ্যে চেঞ্জ চলে এসেছে। নরেন্দ্র ভাই মোদীর বিচারধারা চলে এসেছে। তার জন্য সেই ত্রিপুরা 8 মাসের মধ্যে উঠে দাঁড়িয়েছে। এখন যখন 960 জনের চাকরি হচ্ছে, কেউ কারোর উপরে আরোপ লাগাচ্ছে না বলে কেন আমি চাকরি পাইনি। ও জানে যে মেরিটের কারণে পেয়েছে। এবং রতনবাবু আপিল করেছে, টেটের যদি সার্টিফিকেট গলত থাকে তো সারেন্ডার করে দাও। 16 জন সারেন্ডার করে দিয়েছে। আর যারা সারেন্ডার করেনি, তাদের উপরে মামলা হয়েছে, আপনারা দেখেছেন, একের পর এক সব সবার সামনে চলে আসছে, পানিশমেন্টও হবে। এই সরকার স্বচ্ছ সরকার। সরকার আপনাকে ধোঁকা দেবে না, কিন্তু আপনিও ধোঁকা দিতে পারবেন না। Give and take হয়। সরকার আপনার সঙ্গে ভালো ব্যবহার করবে আর আপনি ধোঁকা দেবেন, এই ল অ্যান্ড অর্ডারে হবে না। इसको গুড গভর্নেন্স বলে না। গুড গভর্নেন্স মানে সবাই মিলে সরকার। সরকার মানে বিপ্লব দেব নয়, সরকার মানে 37 লাখ ত্রিপুরাবাসী। Kali mwtai chada khangthani bokhorok baji perwi rwkha samung sitra tangnairok. Obo hai patimung Tripura hasteni siniya thaio. Baithang Bubagra khor Agartala, Aguli ganani Durjoy Nagar amchaio o patimao sak deranai borokni mung Sukogor. Bo habano kotoro khoroksa Group D o samung tangnai sebok. Belai no sak derawi o borok tabuk GB sakham nogo kwlaijak. Sakham nokni thuyamo tongwi koktwma thumnairokno sakha, Kali mwtaini swkang Durjoy Nagar amchaini kisa siklarok Kali mwtaini chada mungwi khok thamsai rang sankha. Puila o aswk rang kwbang rwi manya hwnphano ulo bo rwi rwkha. Phiya rang rwmani yagulo bo swrang sal November talni simi sal maini horo bini bokhorogo baji perwi rwkha puja committee ni baksa siklarok hwnwi bo kok silchakha. O patimano twi bini nukhungni bwkhaktwi amchaini airport thanao kaisa kok silchamung rwjakha tei police sakham nogo phai bo bai kok sapaikha hwnwi bo sakha. কিছু কইতে পারলাম না, কিন্তু চান্দা মতো আমি দিছি, 3000 দিছি। কে আসলো চাঁদার লাগে? পূজার কমিটির। ক্লাবের? হ্যাঁ। কি নাম? দীপু নি কি? বাজিটা কি কারণে আপনার মাথাতে লাগানো হয়েছে? তারা এখন আনন্দ, এটা তো আমি জানি না, আমি তো বইয়ে রয়েছি। আমি বলে বোয়া। আমি বইয়ে রয়েছি, এটুকু বইয়ে রয়েছি। আচ্ছা। এটুকু। কোন জায়গাতে? দর্জননগর। মানে কারা লাগাইছে নাম টাম জানেন না? হ্যাঁ। কি নাম? দীপু, আলুর দোকানের পশ্চিম বাড়িটা। কত টাকা চাঁদা চাইছে আপনার থেকে? 3000 দিছি। চাইছিল কত? 3000-ই চাইছে। 3000-ই দিয়েছেন। তো কি কারণে হঠাৎ করে আপনার মাথা এই, মানে বাজি ফুটানো হয়েছে? বাতিতে দিয়ে আমি আইছি এখানে, আইছি পূজার ঘরে বইছি, নাচতেছে পোলাপান, আমি দেখতে আছি, ক্যাসেট চলছে। আর হে কি পাকে এখানে বই দিছে, তুমড়ে পাইছে, পুরো একটা লাগাইছে। কি বাজি? চকলেট বাজি। চকলেট বাজি। আগে তুমড়ে বাজি দিছে। আমি এটা কি দাও? আবার হাসে। তে আমি টাকাও দিলাম, আমারে পুড়াইলো। তো আইসলো। কেস করছেন নি আপনি? হ্যাঁ। কেস করছেন। কতজনের নামে কেস করছেন? যে দিছে, হের নামে। তো একজন নাম জানছে, পরে ভিডিও দেখা। এমনি কি করে? যে বাজিরা, কাজ করে মনে হয়। কিসের কাজ করে? কোনো দোকান টোকান আছে মনে হয়, লিচু বাগান। যতটুকু জানছি জানি বলে, বিজেপি দল নাকি দলের বিরুদ্ধে জড়িত আছে? বিজেপি। হ্যাঁ? বিজেপি। বিজেপি করে। বাড়ি কোন জায়গা আপনার? দুর্জয়নগর। দুর্জয়নগর। আপনি কি করেন? আমি ভাড়া থাকি। কি করেন, মানে কাজকর্ম কি করেন? সেক্রেটারি। সেক্রেটারি। কিসের কাজ করেন, মানে কি জব? সোশ্যাল। হঠাৎ করে আপনার এই এলাকায় বাজিটা ফুটানো হয়েছিল? এখানে তো আরো এলাকা মানুষ আছে। এটা কোনো রাজনৈতিক? এটা কোনো বুঝতে পারলাম না। তাই না তো চান্দা দিছে এখানে, চান্দা সবাই দিছে, যখন আপনি দিছে, ও দিছে, আমি এরকম আর কি। আপনার কাছে যে টাকা চাইছে সেটাই চান্দা দিছেন? হ্যাঁ, 3000 দিয়ে দিছি। দিয়ে দিছেন? তারপরে এমন করছেন? হ্যাঁ। কতজন ছিল তারা? লোক তো পোলাপান অনেক জন, সব পোলাপান চিনি না। সঙ্গে সঙ্গে আমরা এই অবস্থা হয়েছে, তো হসপিটালে কে নিয়ে আসে? তারা নিয়ে এসে না? না, না, বাইরে। Taine hera loiya gum patai disi. Koilampuro Science Fair wngkha, o tero kwplai wngnairokno sokol yapharjakha. Puila wngkha Cholitabari School quiz swngnairogo kwplai wngkha Koilampur High Secondary School, belai khatung khajani bisingtwi o ter paikha. Tei kwrak salni horo kwplai wngnairokno sokol rwjakha. Khowai hangkorni kai 76 model paikha, aboni bisingo 11 modelno sokol yapharjakha. বিজ্ঞান আমাদের জীবনের একটি গুরুত্বপূর্ণ অংশ। বিজ্ঞান ছাড়া আমরা আজকের জীবন অন্তত ভাবতেই পারি না। সে বিষয়ে গতকাল অনেক আলোচনা হয়েছে। আজকে যে বিষয়গুলি নিয়ে একটু আলোচনা করতে চাইছি, গতকালকে আমরা মডেলগুলো দেখেছি, 76টা স্কুল অংশগ্রহণ করেছিল, 76 কি 78টা স্কুল অংশগ্রহণ করেছিল। মডেলগুলো আমরা দেখেছি, মডেলগুলোতে বিভিন্ন বিষয়, অর্গানিক ফার্মিং থেকে শুরু করে অনেক বিষয় তারা রেখেছিল আমাদের সামনে। এবং পরিবেশকে নির্মল রাখা, পরিবেশকে প্লাস্টিক মুক্ত রাখা, যে বার্তাগুলি তারা মডেলের মাধ্যমে আমাদেরকে তুলে ধরেছিল আমাদের সামনে, প্রশংসার দাবি রাখে। নিত্য নতুন পরিকল্পনা নিয়ে আগামী বছরগুলিতে বিভিন্ন স্কুল যাতে অংশগ্রহণ করে বিভিন্ন আরো উন্নত মানের মডেল নিয়ে, তার জন্য আমাদের বিজ্ঞান শাখার যারা শিক্ষক মণ্ডলী এখানে আছেন, বিভিন্ন স্কুল থেকে এসেছে, আমি অনেককেই ব্যক্তিগতভাবে জানি এবং তারা সুদক্ষ শিক্ষক, আন্তরিকতার সঙ্গে শিক্ষাদান করে। জেলাভিত্তিক এই প্রতিযোগিতা নয়, এই প্রতিযোগিতা এখন রাজ্য ভিত্তিক এবং একটা সময় পরে সেটা জাতীয় আসরে এই মডেলকে যেতে হবে। তাই খোয়াই জেলা থেকে যাতে আরো উন্নত মানের মডেল আমরা পাই, সেদিকে আমাদের খেয়াল রাখতে হবে। এবং এই বিজ্ঞান মেলা, গণিত এবং পরিবেশ নিয়ে যে মেলা, এই মেলা মানুষকে কিভাবে, বিজ্ঞানের কিভাবে মানুষকে আরো বেশি পরিষেবা দিতে পারে, সেই দৃষ্টিভঙ্গি নিয়ে আমাদের মডেল তৈরি করতে হবে। Khowai hangkorni sakham tei nukhung hamkrai bedekni bisingtwi srang salo Chebwrwio kaisa dalbidal beremni twi saktharma ter songchajakha. O terno chengsai rwkha Koilampur achukthaini MLA Pinaki Das Chaudhary. O tero kamini lukurok phainairokno sak naijaknai bithi twlangnani sep rwjakha. O terni phaimanjak phainai lukurokno MLA kok sakha. ধন্যবাদ, মাননীয়। বরণ করে নেব। সম্মানিত দিবস উপলক্ষে এখানে একটা ছোটখাটো প্রোগ্রাম করা হচ্ছে। আমার তো একবার বেশি আসছিল। একটা যেটা নিজের ভেতর থেকে বিভিন্ন কারণে যে রোগের সৃষ্টি হয়। Tinini bagwi aswkno, hor kaham, norok jotono nai tongdi Swrang Jati Kokborok koktwma.